ఈ వర్షాకాలంలో జలుబు దగ్గు ఎక్కువగా బాధిస్తే ఈ చిట్కా ట్రై చేయండి. పిల్లలకైనా పెద్దలకైనా నచ్చుతుంది. ముందు 150 గ్రాముల అల్లం వేయించి తొక్క తీసి మిక్సీలో వేసి మెత్తగా పేస్ట్ చేసి ఈ పేస్టును పాన్లో నెయ్యి వేసిన తర్వాత వేసి వేయించాలి. దాంతో పాటు 300 గ్రాముల బెల్లం వేసి కరిగించిన తర్వాత పసుపు, మిరియాల పొడి, గల్ల ఉప్పు వేసి బాగా కలపాలి. ఈ మిశ్రమాన్ని బటర్ పేపర్ మీద చిన్న క్యాండీ లాగా చేసి రోజు ఒక క్యాండీ తింటే దగ్గు జలుబుకి గుడ్ బై. ఈ చిట్కా ప్రతి ఒక్కరితో షేర్ చేయండి. ఆరోగ్యం అందరికీ అవసరం.